একটা জিনিস খেয়াল করি দেখরা নি, ইদানিং চোখ বন্ধ করলেও শুক্রবার আইও। লাগে গতকাইল শুক্রবার গেছে, গত শুক্রবার আমরা কিতা করছি না করছি, একবারে ঘন্টা মিনিট সবতা মনো আছে। আবার আইও শুক্রবার, চোখ বন্ধ করলে শুক্রবার আইও। ইখান যে শুধু আমার কথা ইলান না, ফেসবুকো ঢুকলেও মানষে অখান মাতামাতি করে, নিজর ঘরো মাতামাতি করে, বন্ধুদের সার্কেলো বইলে তারাও কইন, "ওই শুক্রবার লাগলো, ওই গতকাইল গেছে, আইজ আবার আইছে শুক্রবার।" অনেকে আবার কর, ইটা এখন শেষ জামানা আইছে, দ্রুত শুক্রবার। আরোখান জিনিস আপনারা খেয়াল করি দেখছইন নি, মাগরিবর অক্ত না, হিবায়দি বছর যার গিয়া, কুনবায়দি যে বছর যার তো বুঝাও যার না। নিজেও 24 না 25 লেখতাম, হিবায় দেখা যার 2026 সাল আইয়র। আসলেও আমরা শেষ জামানাত আছি, কিন্তু আমরা কেউ সচেতন নায়। আমরা হকল দুনিয়াবি কাজ লইয়া ব্যস্ত, নিজেও দুনিয়াবি কাজ লইয়া ব্যস্ত। কেউ অন্যর হক মারিয়া খার, কেউ অনিয়ম করের, এরার ভিতরে আসলে কুনু ডর ভয় নাই। এরা চিন্তাও করের না যে দুনিয়ায় দ্রুত ফুরিয়া যার গিয়া, আমরার জিন্দেগি দ্রুত শেষ অই যার। হিদিনকু যেগুরে অত বড় দেখছি গু, আইজ দেখি পুরা বড় অই গেছে। কুনবায়দি যেন সময় যার রে ভাই, বুঝাও যার না। বিশেষ করি ইদানিং খুব বেশি লক্ষ্য কররাম, শুক্রবার একবারে দ্রুত আইয়র। আপনারা ইতা খেয়াল কররা নি? অবশ্য ইদানিং ই জিনিসটা লই হকলেউ মাতামাতি করে, বেশিরভাগ মাতামাতি অর অফলাইনো। বন্ধু বান্ধব সবর আড্ডা উড্ডা একটা কথা, ওই শুক্রবার বে লাগের গতকাইল গেছে, আইজ আবার আইছে। কি একটা অবস্থা। ভিডিও শেষ করার আগে একটা কথা কই, আমরা হকলউ দুনিয়াবি কাজ লইয়া ব্যস্ত, এরপরেও পরকাল লইয়া একটু চিন্তা করা আমরার দরকার, কারণ সময় দ্রুত আমরার আগুয়াই যার, খুব দ্রুত। এখন দেখরা না নি, চোখ বন্ধ করলে শুক্রবার আইয়া, কুনবায়দি শুক্রবার আর কুনবায়দি শুক্রবার যার, চকুর পলকে। হায় রে দুনিয়া।